అరే మిత్రమా, ఈ వీడియోలో బూతులు దండిగా పడి ఉంటాయి. అందుకే అన్ని కప్పేసుకోవడం కానీ దోపేసుకోవడం కానీ చేసేయండి. అదే మీ యొక్క హెడ్ ఫోన్స్ మీ చెవులు కప్పేసుకోండి, లేకపోతే మీ యొక్క ఇయర్ ఫోన్స్ ని మీ చెవులు దోపేసుకోండి. పూకులు తీసుకెళ్ళి ఒకటి ఉంది కదా, మర్చిపోయా. ఈ వీడియో చెప్పినవన్నీ నా దృష్టికోణం నుంచి మాత్రమే చెప్పబడి, నా దృష్టికోణం మీ దృష్టికోణం ఒకటి అవ్వాలని అక్కడ రాసలేదు. ఇంకో విషయం రోయ్, ఈ వీడియో చూసాక మీ గుద్దలో కావచ్చు, కానీ నేను ఈ వీడియోతో ఎవరిని ఇబ్బంది పెట్టదలుచుకోలేదు. కాదు, నా ఊరుకున్న గుద్ద జిల్లా నేను 10 కలిగించుకుంటానంటే నీకు ఇంకా టైం ఉంటా పిల్ల పూక్క. ఈ వీడియోని చూస్తాం ఆబ్దింగి. సరే, స్టార్ట్ చేద్దాం మరి. అరే బాబా, ఈరోజు మనం మాట్లాడే యానిమే సౌండ్స్ ఆఫ్ లైఫ్. ఇది నేను 16+ వాళ్ళు సజెస్ట్ చేస్తాను. ఈరోజు డ్రామా, మ్యూజిక్, హై స్కూల్ జోనర్ యానిమే వచ్చా. యానిమే బాగుండిద్ది, ఎంటర్టైనింగ్ ఉండిద్ది. స్టోరీ లైన్ కామన్ స్టోరీ లైనే, అంతే. ఒక టాలెంటెడ్ గాయ్ తర్వాత లోన్లీ అయిపోతాడు, అలాంటి స్టోరీ లైన్ మీదే. కానీ ఫ్రెండ్షిప్ మీరు చాలా బాగా చూపించాడు యానిమేలో. కామెడీ కూడా బాగుంది యానిమేలో. రొమాన్స్ చాలా లైట్గా ఉండింది, కానీ బాగుంది రొమాన్స్ కూడా. కొన్ని ఎక్స్ప్రెషన్స్ అప్పుడైతే వామ్మో భలే ఉండరా అనిపించి కొన్ని ఎక్స్ప్రెషన్స్ అయితే యానిమేలో. కొన్ని చోట్ల లైట్గా ఎమోషనల్ చేసిద్ది. సో యా, కొన్ని ఎమోషన్స్ మాత్రం చాలా బాగా చూపించింది యానిమే. యానిమే చాలా మెసేజ్ ఇచ్చిద్ది. ఒకవేళ మీరు మ్యూజిక్ లవర్స్ అయితే మీకు చాలా నచ్చిద్ది. కొన్ని ఫిలాసఫీ, కొన్ని మెటాఫర్స్ అయితే అబ్బో చాలా ఇదిగా ఉంటాయి. సస్పెన్స్ కూడా బాగుండిద్ది. ట్విస్ట్లు పెద్ద ట్విస్ట్ ఏం అనిపించలేదు, కానీ సస్పెన్స్ బాగుంది. సీజన్ 1 కంప్లీట్ చేసినప్పుడు భలే కంప్లీట్ చేస్తాడు. ఆ ఎండింగ్ చాలా నచ్చింది నాకు, సీజన్ 1 ఎండింగ్ మాత్రం. అంటే ఆ వే ఆఫ్ డైరెక్షన్ నాకు బాగా నచ్చింది సీజన్ 1 ఎండింగ్ అప్పుడు మాత్రం. మరి నాకు కంక్లూజన్ ఏంటంటే మచ్చా 3-4 days టైం ఉంది అనుకో, అప్పుడు చూసి పడదు యానిమే. బాగుండిద్ది. కొంచెం నీ స్కూల్ డేస్, నీ ఫ్రెండ్షిప్ బాగా గుర్తొచ్చిద్ది. సో యా, 3-4 days టైం ఉన్నప్పుడు చూడండి. సరే మరి, ఉంటా.